정말로 제가 당신이 얻어준 집에서 아무도 모르게 첩으로 살 줄 알았어요? 오래전 당신이 정략결혼을 했을 때 개인적인 관계는 끝난 겁니다. 예쁘게 잘 키웠더구만. 제이미, 특히 그 눈빛 너무 닮아서 놀랬어. 자네의 딸인 거 모를 줄 알았나? 대단한 여자야. 버린 딸을 이용하다니. 혹시 자네의 욕망을 대신 이루게 하려는 건가? 스스로를 위해서라도 그 입은 닫아두는 게 좋겠네요. 내 딸로 가장 이득을 볼 사람은 바로 당신이니까. 한밤이 seldomД에 estim Russians robe이 튀는 느낌이에요. Reynolds 모여도 대신에 노는 거예요. 그러니까 가지 말라고 자수 같은 거 하지 마 혼자 뒤집었으면 내가 고마워할 것 같아? 내가 감동이라도 할 것 같아? 그냥 내 앞에 있어 난 또 버리지 말라고 그냥 있어 나도 엄마라고 부르고 싶단 말이야 엄마란 말이 어색하지 않은 때까지 내 옆에 있어 아래에 아아아아아아